আলহামদুলিল্লাহ, না নি? আমরার অইলো গি সিলেটের magazine YouTube channel, আপনে ইউটিউবে গিয়া সার্চ করলে সিলেটের ম্যাগাজিন লিখলে পাইবা। ভাইজান, নিয়া আপনারার চিন্তা ভাবনা কিতা? ইটা যেহেতু ছাতকর শেষ সীমানা, আর আপনারা অইলা গি ছাতকর শেষ সীমানাত পড়ছইন, ধরা যায় সুনামগঞ্জর একটা শেষ সীমানা। আমরা চিন্তা করা ভালা তো লাগতো আর কি, বাজারো খাদর উন্নয়ন হইতো। পুরান বাজার, ঐতিহ্যবাহী বাজার। খাদর উন্নয়ন হইতো, এখন প্রশ্ন নেই। মানে, আমরা জনপ্রতিনিধিরা দৃষ্টি আকর্ষণ করলে আমরা বাজার উন্নত হইব। বাজার তো দিনদিন উন্নত হইছে, আরো আরো হইতো। কত বছরর পুরানা অইবো বাজার? পাকিস্তান আমলর বাজার। পাকিস্তান আমলর বাজার নি? এটা মনে হয় এক 80-90 বছর এটা বয়স। প্রথম বছর। নাম আছিল পাকিস্তানি বাজার। হাছা নি? ডালির বাজার কইতা আগে। ও। খালি ডাইল মিলতো আর কুন্তা মিলতো না। এখন এগু সোনালী বাংলা বাজার অয় কিলা? পরবর্তীতে নাম পরিবর্তন করা হইছে। নামকরণ করা হইছে। যাই হোক, প্রিয় দর্শক, আপনারা দেখরা আমরা একটা কাপড়র দোকান থাকি বারাইলাম। আশা করি আপনারা সবে শেয়ার করউক্কা, লগে থাকউক্কা। সোনালী বাংলা বাজার উপস্থিত থাকি। আর সোনালী বাংলা বাজার উপভোগ করউক্কা। আপনারা ও দেখউক্কা, বহুত দোকান আছে, জামাল ডেকোরেটার্স, সব ধরনর, কম বেশি সব ধরনর দোকান আছে সোনালী বাংলা বাজারো। নেহাল লাইব্রেরি, লাইব্রেরিটাও তো নতুন মনে অইছে, না নি? কতদিন অইছে? হ্যাঁ, 7 মাস অইছে। কেমন চলের? লাইব্রেরির লগে কিতা কিতা, ফটোকপি ইটা আছে নি? সবতা আছে, না নি? সব কিছু আছে, আপনারা দেখউক্কা। এই লাইব্রেরিত আপনারা কিন্তু আইলে আপনে কলম, খাতা আর এভরিথিং, আরো বহুত কিছু পাওয়া যাইবো। যাই হোক, যেহেতু অন্ধকার অই যার, আমরা আস্তে আস্তে শেষ করিলিমু। একটা অইলো গি জামাল ডেকোরেটার্স। ভাই সাব, ডেকোরেটার্সর মাল আর জিগাইতাম কিতা? আপনারা তো কষ্টত আছইন নিঃসন্দেহে, না কিতা? ইখান তো আর এখন তো বিয়াও নাই, পার্টিও নাই। চলের নি তারপরেও মোটামুটি? চলের না? এটা আপনারার দোকান তো কারে কইতা কউক্কা, আমারে কই কওয়া যাইবো নি, কইয়া তো লাভ অইতো না। যাই হোক, আমরা পাইছি আপনারারে। চাচা কিতা বা? ভালা আছো নি? দোকানগুলা, অনেক দোকানগুলা বন্ধ রইছে, আমরা এগুলা শেষ করিলে। ফুট না ভাই, ইটা তো দেখি, ইটা মরিচ, মরিচর দোকান নি ইটা? ও, আস্তা দোকান নি আপনার না কিতা? ও আচ্ছা, আচ্ছা, ইটা টিন দি বেড়া কেনে তে? অর্ধেক অর্ধেক নি? কিলা চলের ব্যবসা? ভালা চলের নি? আচ্ছা, আচ্ছা, ভালা চলের নি। যাই হোক, আমরা এদিকে আরো কয়েকটা দোকান আছে এবং হোটেল আছে, হোটেল মোটেল, শাম্মী বস্ত্রালয় and shoe store. একটু শর্টে আমরা একটু শেষ করিলাই। আপনারা দেখউক্কা, যেহেতু আমরা ফোন নাই এবং চার্জারও নাই, আমরা আসলে খুবই কষ্টত আছি। একটা লাইভ শুরু করছিলাম, ইটা শেষ অই গেছে। এই দিকে খুবই সুন্দর একটা দোকান, চমৎকার একটা দোকান। ভাই, ব্যবসা ব্যবসা চলের নি? কেমন চলের? মোটামুটি। নাম কিতা দোকানর? মা টেলিকম নি? মা টেলিকম, ছাতক সোনালী বাজার। আপনারা আইউক্কা, খেসিয়ানি বাগি অন্তাই মোবাইলর মালুল যা আছে। কিতা কবা? হ্যাঁ? আপনার হোটেল চলের নি? মোটামুটি কেনে? কাস্টমার তো দেখি বহুত মানুষর আনাগোনা আছে। ই বাজার কিবারে কিবারে অয়? শনি বুধবারে মাছ উছ উঠে নি? থুড়া উঠে নি? আচ্ছা, আচ্ছা। শনি এবং বুধবার অইলে বাজার। যাই হোক, শনি এবং বুধবারে বাজার, এবং মোটামুটি কয়েকটা দোকান এখানো খুব জাঁকজমকভাবে চলে। সরকারর উন্নয়ন, টিউবওয়েল নাই নি? অবশ্যই সরকারর উন্নয়ন অইবো, কারণ ইটা যেহেতু সুনামগঞ্জ এবং ছাতকর শেষ সীমানা, আমরা সুনামগঞ্জর শেষ সীমানা ধরা যায় না নি? তো বাজার অবশ্যই উন্নয়ন অইবো, যেহেতু গত বছর থাকি ই বছর বহুত উন্নতি অইছে। আর মানুষর আনাগোনা যখন অইবো, অটোমেটিকলি বাজার সুন্দর অইবো। যত দিন যাইবো তত সুন্দর অইবো। বাজারো তো এখন প্রত্যেকটা বাজারো হাটে ঘাটে সরকারর উন্নয়ন আছে, বিশেষ করি বাজারর কিন্তু একটা আলাদা একটা বাজেট আছে। তো অবশ্যই পাইবা, বাজেট আইছে না নি সরকারর? টিউবওয়েল তো আপনারা এমপি মহোদয় কইতা কেনে, টিউবওয়েল তো আপনারা ইউনিয়ন চেয়ারম্যান থাকি তো নিতা পারইন। চেয়ারম্যান সাহেব চাইলেও তো একটা বাজার দিতা পারইন। হ্যাঁ? ও, ডিপ দরকার না নি? তে উপজেলা চেয়ারম্যান সাহেবরে কউক্কা। ইনশাআল্লাহ অইবো, আমরাও দাবিটা রাখরাম। এটা ডিপ টিউবওয়েলর দরকার, যেহেতু দোকান আছে, দোকানর আরো বাড়বো, মানুষর আনাগোনা আছে, একটা বালা টিউবওয়েলর দরকার, পানির দরকার। আমরাও এই দাবিটা রাখলাম। আউলিয়া লেখা নাই তো। সব বায়দি রাস্তা আছে, তো খুব সুন্দর বড় দোকান। আসলে সোনালী বাংলা বাজার ইলা দোকান কম আছিল, অখন আস্তে আস্তে অর। ঠিক আছে না নি? রাস্তাঘাট অইবো বালা ইনশাল্লাহ। রাস্তাঘাটর ভিডিও আমরা দিছি কয়েকবার, ইনশাল্লাহ অইবো। সরকারি উন্নয়ন যারা দায়িত্বশীল আছইন, তারারে আমরা অবগত কররাম, আপনারা অবগত করউক্কা মৌখিকভাবে। অবশ্যই অইবো, বাজারর একটা বাজেটর দরকার আছে। বাজারটা খুবই সুন্দর একটা বাজার, অনেক পুরানা বাজার, অনেক হাজার, বহুত পুরানা বাজার। আশা করি বাজারর উন্নয়ন অইবো, ইনটা আমরা বিশ্বাস করি, এবং দায়িত্বশীল যারা আছইন তারা অবশ্যই অবশ্যই একটু সুদৃষ্টি দিবা। আমরা ছাতকর, হ্যাঁ, ব্যবসা নাই নি? ব্যবসা করতাম আমি চাইলাম আগে দিয়ে। আগে দিয়ে করতায় নি? আরো উন্নত হোক দিলে কিছু। আরো উন্নত হোক, বাদে করবায় নি? জি, আপনার যদি অখন তুমিও আর একটু বড় হও, বুঝো হোক তোমার। ঠিক আছে? হ্যাঁ? মাছ মারিয়া আইছইন, বেটারে অখন দেখাইছি। এগু অইলো গি কুন দোকান? মামুন স্টোর। স্যার, ভালা আছইন নি আপনে? আপনার লগে আরেকদিন দেখা অইছিল আমার। ব্যবসা কিলা অর আপনার? জি স্যার, আলহামদুলিল্লাহ। মোটামুটি ভালা নি? আপনার দোকান তো চকচকা দোকান, কিন্তু বাকি এরা চকচকা অইতো না নি? যত চকচকা তত ব্যবসা বেশি। তে আসলে বাজারো তো বহুত উন্নয়নর দরকার, ইতা অইতো না নি? অইতো। ডাকো যাইতো। যাই হোক, ইটা অনেক পুরানা বাজার। আসলে সবরও একটা দাবি যে বাজারটা একটু উন্নত হোক, সরকারে একটু সুদৃষ্টি দেউক্কা, সরকার দায়িত্বশীল যারা আছইন তারা একটু সুদৃষ্টি দেউক্কা। ছাতকর সোনালী বাজার থাকি, এই সোনালী বাংলা বাজার থাকি আমরা আজকের এই ভিডিও আপনারার গেছে উপস্থাপন করছি। আশা করি আপনারা একদম শর্টে আপনারা বুঝতা পারছইন যে এক নজরে আউটসাইডও দোকান আছে। গল্লি কিতা দুইটা না কিতা? গল্লি দুইটা নি? ও সাইডেও আরেকটা গল্লি আছে। এই বাজারটা আসলে উন্নয়ন বা বাজারটা জমলে খুব চমৎকার একটা বাজার, খুবই সুন্দর ভাবে বাজারটা, আসলে বাজারো প্রচুর জাগা আছে। আপনারাও দেখিলাউক্কা, ওই যে দোকানর কাজ চলের, অলরেডি কাজ চলের এবং ওই যে দোকানর এই গল্লিটাও প্রচুর বড় একটা গল্লি। মা ভ্যারাইটিস স্টোর এখানে একটা আছে এবং এখানে আরো ভ্যারাইটিস স্টোর আছে। তবে একটা বিষয়, রাস্তাটা আছে, এই রাস্তাটা কিন্তু সুনামগঞ্জ সড়কর লগে যুক্ত। এগুলা গুলশান অইয়া যাওয়া যায় এই রাস্তা দিয়া। আর এই রাস্তার বেহাল দশা, আমরা কিছুদিন আগে এই রাস্তার ভিডিও দিছিলাম। আশা, রোডসোর যারা আছইন, দায়িত্বশীল যারা আছইন, তারা সুদৃষ্টি দিবা। এবং সোনালী বাংলা বাজার ছাতকর এই শেষ সীমানার শেষ বাজারটা আপনারা অবশ্যই অবশ্যই সুদৃষ্টি দিয়া বাজারটারে উন্নয়ন করার চেষ্টা করবা। ধন্যবাদ আপনারা সকলরে। আজানি, লাগেশ্বর থাকি? জি? কইছি, কইছি, অবশ্য কইছি, ইনশাল্লাহ। এটা অইলো গি ছাতকর শেষ সীমানা, দক্ষিণ শেষ সীমানা, সোনালী বাংলা বাজার। দক্ষিণ পূর্ব শেষ সীমানা, না নি? দক্ষিণ পূর্ব শেষ সীমানা সোনালী বাংলা বাজার। লাগেশ্বরর রাস্তা। ধন্যবাদ, আমরা বিদায় নিরামগি। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আল্লাহ হাফেজ।